బీహార్ రాజధాని పాట్నాలో హైటెన్షన్ వాతావరణం నెలకొంది. పేపర్ లీకులు, నిరుద్యోగుల సమస్యలపై ఆర్జేడీ చేపట్టిన ఆందోళన తీవ్ర ఉద్రిక్తతకు దారితీసింది. చలో లోక్ భవన్కు పిలుపునిచ్చారు ఆర్జేడీ నేత తేజస్వి యాదవ్. విద్యార్థులపై AK-47తో కాల్పులు జరిపింది ఎవరని ప్రశ్నించారు తేజస్వి యాదవ్. బ్యారికేడ్లు తొలగించేందుకు ఆందోళనకారులు ప్రయత్నించడంతో పోలీసులు అడ్డుకున్నారు. ఆర్జేడీ కార్యకర్తలపై వాటర్ క్యానెల్ను ప్రయోగించారు. ఆందోళనకారులను చెదరగొట్టారు. పోలీసుల తీరుపై తేజస్వి యాదవ్ తీవ్ర ఆగ్రహం వ్యక్తం చేశారు. ఎన్డీఏ ప్రభుత్వ హయాంలో నిరుద్యోగులు తీవ్ర అవస్థలు పడుతున్నారని ఆరోపించారు. బీహార్ ప్రభుత్వానికి వ్యతిరేకంగా విద్యార్థులు, నిరుద్యోగులు చేస్తోన్న ఆందోళనకు ఆర్జేడీ సంపూర్ణ మద్దతు ప్రకటించింది. లోక్ భవన్ ముట్టడికి ప్రయత్నించిన తేజస్వి యాదవ్తో పాటు ఆర్జేడీ నేతల్ని పోలీసులు అరెస్ట్ చేశారు.